ปีนี้ข้าวพอได้ราคา แต่ถ้าพรรคเพื่อไทยมาเป็นรัฐบาล ข้าวแฮงสิเป็นราคากว่านี้เด้อพี่น้องเด้อ เอาเอ้ย อันข้าวใหม่ปลามันก็ดีนะ บ้านหาเกี่ยวข้าวนี่เด้อ เป็นข้าวใหม่ น้ำพาย บ้านนาซอ เป็นพี่น้อง อันข้าวเหนียวใหม่บ้านนาซอ ข้าวเหนียวพันหนองคาย มาเด้ มาเข้าคลิปนำพันเด้ อันนึ่งอยู่ไสน่ะ หมาก็จนเห่า เพราะกลิ่นมันหอม หมาใต้ตารางเพื่อนจนเห่าเนาะ ยาย ตามเห่าหอมเนาะ มีสิทธิ์เสรี มีศักดิ์ศรีเท่ากัน วันพรุ่งนี้ มาเด้อพี่น้องเด้อ นี่เวลาบ้านเฮานี่ เวลางานบุญงานเป็นงานตายนี่พี่น้องได้ซอยกันคนละไม้คนละมือ ขอบคุณพี่น้องหลายๆเด้อ เอาทุกคนแก้ปัญหา ไม่ว่าเรื่องไหน เลือกเพื่อไทย ก้าวไปด้วยกัน